އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް ބައްލަ. މިސާލަކަށް ތިމަރަފުށި ޝަރީފް އަޅުގަނޑަށް ޔަގީން ލާރި ދީގެން ގެންގޮސްގެ އުޅެނީ. އިނގޭތޯ؟ 100% ގެރެންޓީ މިދަނީ. އަޅުގަނޑުމެން އެތައް ބޮޑު ގުރުބާނީއެއް، އެތައް މަސައްކަތެއް ކޮށްގެން، އެތައް ފައިސާއެއް ހަރަދުކޮށްގެން ހޮވީމަ މިއަދު އެދިޔައީ ލާރިއަށް އޭނަގެ ގޮނޑި ދޫކޮށްލާ. ރައީސް ވަހީދު ކުރެއްވި ކަމެއް ވިދާޅުވީ ކީކޭތޯ؟ ތިމަރަފުށީގެ އެއާޕޯޓު އެޅުމަށް ޕީޕީއެމުން ދެކޮޅު ހަދާތީ އެހެންވެގެންނޭ ކިޔާ ބޮޑު ބަހަނާއެއް ދައްކާ ވަޑައެއްނެވި.